าพที่ทุกคนได้เห็นว่ามันสวยหรู มีความอบอุ่น แต่พวกเจ้าฮู้บ่ เบื้องหลังการเดินทางของทีมงานธิดาลาว กว่าจะหอบไฟแสงสี หอบความฝัน หอบแสงสว่าง ไปหาเด็กๆ ชนบท มันบ่แม่นของง่าย ไปเบิ่งเส้นทางการเดินทางของพ่อภู ศิวิไล นำความห่วงใยจากพี่น้องชาวไทยไปสู่ชนบทประเทศลาว ทักทายสบายดี เอฟซี ทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม ทีแรกเจบ่าวลาวกะเกือบจะบ่มีเวลามาเฮ็ดคลิปตอนเช้านี้เนาะ เพราะว่าติดภารกิจบางอย่าง แต่ว่าก็คิดไปคิดมาเสียสละเวลาจัก 10 นาที เฮ็ดคลิปตัดคลิปลงคลิปหนึ่งซะแล้วก็เป็นหยัง เพราะว่ามื้อวานนี้เหตุการณ์มันเกิดขึ้นสองมื้อแล้วแหละ บ่แม่นวานนี้ ตั้งแต่วันที่ 4 วันที่ 5 ท่านผู้ชม เอฟซี แฟนคลับ หลายๆ คนก็จะเห็นแต่เบื้องหน้า บ่เคยเห็นเบื้องหลังของการเดินทางของทีมงานของน้องธิดาลาว กับพ่อภู ศิวิไล เฮาได้เห็นแต่ความสุขตอนทีมงานของน้องธิดาลาวไปมอบความสุข ปันสุข มอบเครื่องมอบของ บ่ว่าจะเป็นยุกยา บ่ว่าจะเป็นข้าวต้มข้าวหนม อุปกรณ์การกีฬา ให้หลายบ้าน ให้หลายชุมชน ซึ่งเฮาเห็นแล้วเป็นภาพบรรยากาศที่อบอุ่น เฮาเห็นแล้วก็รู้สึกชื่นชม ไทบ้านเขาก็ต้อนรับขับสู้อย่างเป็นกันเอง ออกมาร่วมกิจกรรมอย่างคับคาหนาแน่น แล้วเฮาก็จะเห็นตัวน้องธิดาลาวเนาะ กับทีมงานพ่อภู ศิวิไล ก็พากันยิ้มแย้มแจ่มใส เห็นความสุขของเด็กๆ แล่นพากันมาต่อคิวต่อแถว รับเอาของแจกของฝากจากพี่น้องฝั่งไทย แต่ทุกคนลืมไปว่ากว่าที่เขาจะเดินทางไปฮอดจุดนั้น มันมีความยุ่งยากลำบากคือแนวใด ประเทศไทยนี่บ่ท่าเว้า แต่ประเทศลาวนี่ต้องได้เว้า เรื่องถนนหนทาง พี่น้องชาวไทยก็คงจะฮู้จักกันดีแล้วว่า ขนาดเส้นทางหลวงแห่งชาติ มันก็ยังเป่เพเนาะ เป็นหลุมเป็นบ่อ แล้วถนนเข้าไปหมู่บ้านในชนบท อย่าสู่ฝันว่ามันจะดี เว้าแบบนี้หลายคนก็จะฮู้แล้วล่ะ หลายคนก็จะฮู้แล้วล่ะ มันเป็นเรื่องจริงที่ประชาชนคนลาวก็ยอมรับ เพราะว่าประเทศเฮาคือประเทศบ่มีทะเล การค้าการขายก็ด้อยกว่าประเทศอื่น ประเทศอื่นเขาเจริญไป 30-40 ปี เฮาจึงตามหลังเขาประมาณ 30-40 ปีแบบนี้ แล้วเรื่องราวมันเกิดขึ้นแนวใด เห็นคลิปสั้นๆ ในระหว่างการเดินทาง บ่ว่าจะเป็นของอ้ายเค ของอ้าย ของปรารถนา ที่ถ่ายให้มาเบิ่งนั่นน่ะ มื้อแรกก็ได้ยินแต่ว่าพ่อภูว่า โอ้ เคก็ได้ลงซุกรถยู้รถอยู่ได้มื้อนั้นน่ะ บ่ฮู้ว่ามื้อที่สองนี่น่ะ จะได้ซุกจะได้ยู้บ่ ทางจะดีบ่ หรือว่าหนักกว่าเก่า ในที่สุดก็ทางหนักกว่าเก่า เป็นทางดินแดง แล้วก็เจอฝน อยู่ทางเขตนั่นนี่บ่มีฝนมันก็เจอหมอกอยู่แล้ว เวลาน้ำหมอกตกกลางคืนมันก็เฮ็ดให้เส้นทางเป็นขี้ตม เป็นโคลน ได้พัก ได้หยุด ได้จอด บางจุด บางช่วง ได้พากันยู้ ได้พากันพัก ได้พากันดัน คันถ้าบ่มีจิตใจบริสุทธิ์ คันถ้าบ่มีจิตใจเอื้อเฟื้อเผื่อแผ่อยากช่วยเหลือแท้ๆ บางคนคงคิดท้อใจและกลับกะทันหันก็ได้ แต่อันนี้ทีมงานของพ่อภู ศิวิไล ส่วนใหญ่แล้วจะเป็นลูกคนลาวชาวอีสาน ลูกหลานกินข้าวเหนียวจ้ำปลาแดกเป่าแคน ก็เลยว่ามีความอดทนสูง เจอเส้นทางแบบนี้ยิ่งสนุกสนานเข้า โดยเฉพาะคือน้องธิดาลาวแล้วก็กับอ้ายเค อ้ายเคนี่เปิดลำโพงแล้วก็ฮ้องเพลงไปซุกรถไป ซึ่งมันเห็นแล้วมันเป็นภาพบรรยากาศที่ค่อนข้างว่าชื่นมื่น อยากไปร่วมทริปนำ เพราะข้อยก็คนบ้านนอก เห็นแบบนี้แล้วก็อยากไปร่วมนำซ้ำท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้แล้วกันซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เอา ที่ทุกคนได้ชมไปนั่นก็คือภาพบรรยากาศการเดินทาง ในชีวิตของน้องธิดาลาวก็เช่นเดียวกัน กว่าน้องธิดาลาวกับพ่อภูศรีวิไลจะมีกระแสมีชื่อเสียงส่ำนี้หั้นนะ ก่อนหน้านั้นที่พวกเฮาบ่ได้ติดตาม ฮู้บ่ว่าเขาล้มลุกคลุกคลานขนาดใด เขาเสียเวลา อึดหลับอึดนอน เปลืองสมองพ่อภูศรีวิไลคิดแผนว่าจะเฮ็ดแนวใด จะปั้นน้องธิดาลาวขึ้นมาให้มีชื่อเสียงได้ พากันฝึกซ้อมทั้งเว็นทั้งคืน ทุกข์ทั้งกาย ทุกข์ทั้งใจ ทุกข์ทั้งมันสมอง กว่าจะมีน้องธิดาลาวทุกมื้อนี้ คันว่าพ่อภูศรีวิไลบ่อดบ่ทน คันว่าน้องธิดาลาวบ่มีต้นทุน กะคงบ่มาฮอดทุกมื้อนี้ เฮามาเบิ่งการเดินทางเข้าไปช่วยเหลือน้องๆในชนบท และก็ย้อนมาเบิ่งชีวิตของน้องธิดาลาวกับพ่อภูศรีวิไล กว่าจะมาถึงจุดนี้ มันบ่แม่นของง่าย ผ่านเรื่องราวที่มากระทบจิตใจ ผ่านคำวิพากษ์วิจารณ์ ผ่านคำตำหนิติชม คำดูหมิ่น คำดูถูก ทั้งแฮงและทั้งให้กำลังใจปะปนกันไป จนเฮ็ดให้มีน้องธิดาลาวขึ้นมาทุกวันนี้ ท่านผู้ชม FC แฟนคลับ ชีวิตของคนเฮาก็คือการเดินทาง เห็นแบบนี้แล้วข้อยก็ พ่อภูศรีวิไลนี่ ยังไคว่าเป็นคนอีสาน เป็นคนที่มีความอดทนสูง เฮ็ดอันใดก็ต้องอดทน พ่อภูศรีวิไลจึงยืนหยัด ยืนหยัด ฝึกฝน พยายาม จนเฮ็ดให้ลูกธิดาลาวขึ้นมามีกระแสโด่งดัง และเฮาก็จะได้เห็นในช่วงการเดินทางไปช่วยเหลือในครั้งนี้ ที่จริงแล้วนะ มันมีอีกคนคนหนึ่งที่อยู่เซลานองนี่แหละ พ่อภูศรีวิไลเคยแต่งเพลงให้ฮ้องก่อนหน้าน้องธิดาลาวด้วยซ้ำไป โอ้ย เป็นธิดาบ้านป่าอีกคนหนึ่ง ธิดาเซลานอง ก็ได้พบได้พ้อกันแล้ว จบจากการย้ายของย้ายเครื่องแจกของแจกเครื่อง กับธิดาเซลานองก็พาไปหลิ้นน้ำเซแล้วนี่ พาไปหลิ้นแก้งเซลานอง พากันไปครัวกิน กินข้าวอยู่แคมน้ำ ซึ่งภาพบรรยากาศอบอุ่น เดี๋ยวเอาไว้คลิปหน้าเจบ่าวลาวจะนำเสนอก็แล้วกัน คลิปนี้นำมาฝากนำมาต้อน ทุกคนเห็นว่ามีประโยชน์เนาะ มีข้อมูลเป็นตาฟัง ก็ให้กดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป หรือมีข้อโต้แย้ง อยากตำหนิติชม ก็สามารถส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี